వచ్చేసి నేను మా తోటలోకి వచ్చాను. బేసికల్లీ వీఆర్ డూయింగ్ ఆర్గానిక్ ఫార్మింగ్ కాబట్టి వెజిటేబుల్స్ అయితే మంచిగా గ్రో అవుతున్నాయి. ఫస్ట్ వచ్చింది అయితే లేడీస్ ఫింగర్ అనమాట. సో నేనైతే ఒక గ్లిమ్స్ లాగా చూపిస్తాను. అండ్ ఇవాళ అయితే నేనే హార్వెస్ట్ చేశాను. ఎప్పుడు పనులు కోసుకొస్తుంటారు, బట్ టుడే ఐఎమ్ వెరీ హ్యాపీ. నేనే కోస్తే నాకు ఒక మంచి ఫీలింగ్ వస్తుంది అనమాట. సో దట్స్ వై ఐ కలెక్టెడ్ అన్నీ కూడా బెండకాయలు అయితే కోసాను అనమాట. డే ఆఫ్టర్ డే అయితే క్రాప్ అయితే వచ్చేస్తుంది. బికాజ్ వీటికి వచ్చేసి కెమికల్స్ ఏమి యూజ్ చేయకుండా పండిస్తామన్నమాట. లైక్ ఆవు పంచతం అంటారు. సో ఆవు యూరిన్తో వీటిని గ్రో చేస్తారు. సో లుక్ హియర్. సో ఒక 1/2 kg అయినా వచ్చాయన్నమాట. సో నేనైతే ఇవి స్టార్టింగ్లో షూట్ చేసిన ప్లాన్స్ అనమాట. బేసిక్గా అయితే వీడియో అయితే నేను అన్నీ కలిపి పోస్ట్ చేస్తున్నాను. బిఫోర్ హార్వెస్ట్, ఆఫ్టర్ హార్వెస్ట్ అంటే ఇవైతే జస్ట్ వేసినప్పుడు. అండ్ కొన్ని హెల్తీగా గ్రో అయ్యాయి, కొన్ని హెల్తీగా గ్రో అవ్వలేదన్నమాట. సో ఎప్పుడైనా కానీ డ్రీమ్ అనమాట ఇట్లాగా ఆర్గానిక్ ఫార్మింగ్ చేయాలని చెప్పి. సో మేము ఖుషి ప్రెగ్నెన్సీతో ఉన్నప్పుడు అనుకున్నాము, బట్ కుదరలేదు. బట్ దిస్ టైం అలా కుదిరిందనమాట. సో మోస్ట్లీ కొంచెం మంచిగా ఉంటుంది కదా, మనకి ఎలాగో ప్లేస్ ఉంది, చేసుకోవచ్చు అని చెప్పేసి ఇలా ట్రై చేసాము. అండ్ మన ఫ్యామిలీ అండ్ ఫ్రెండ్స్కి, నైబర్స్కి కూడా ఇవ్వచ్చు కదా అని చెప్పేసి ప్లాన్ చేసామన్నమాట. ఎందుకంటే ఇన్ని మొక్కలు మనకు ఒక్కరికే అంటే చాలా ఎక్కువైపోతాయి. అండ్ అందరికీ కూడా షేర్ చేసేవాళ్ళమి. అండ్ ఆకుకూరలు అయితే వేసాం కానీ అంత హెల్తీగా గ్రో అవ్వలేదు, ఎందుకంటే అది సమ్మర్ సీజన్ అనమాట. సో దానివల్ల ఏమవుతుందంటే ఆకుకూరలకి కొంచెం మంచిగా ఉండాలి, అంటే చెమ్మగా అలాగా. ఇవేంటంటే ఎండకు అసలు చాలా భయంకరమైన ఎండలు కదా అసలు ఈ సమ్మర్. సో అందుకని చెప్పేసి సరిగ్గా రాలేదు, అక్కడక్కడ వచ్చాయి. పాలకూర, ఆకుకూర ఇవన్నీ వేసాము, అంత బాగా రాలేదన్నమాట. అండ్ ఇంకా వచ్చేసి మన ఫామ్లో ఏమేమి ఉంటాయి, నేను డీటెయిల్ వీడియో అయితే షూట్ చేద్దాం అనుకున్నాను కానీ కుదరలేదు. అండ్ మోస్ట్లీ నేను ఆ టైంలో ఈవినింగ్స్ అలాగా వెళ్ళేదాన్ని. సో నాకు 4th month ఆ టైంలో అనమాట. సో కొంచెం ఫ్రెష్గా గాలి, ఫామ్లోకి వెళ్తే అలా బాగుంటుందని చెప్పేసి వెళ్ళేదాన్ని. సో ఇక్కడ వచ్చేసి చూసారు కదా కోళ్ళు అనమాట ఇవన్నీ కూడా. సో ఫస్ట్ టైం ట్రై చేసాము. సో స్టాఫ్ అందరూ ఉన్నారని చెప్పేసి ఇలా ట్రై చేసాము. ఇవన్నీ కూడా ఇట్లాగా దానికి ఒక మంచిగా షెల్టర్ లాగా చేసేసి వాటిల్లోనే దాన్ని ప్రొటెక్టివ్గా పెట్టేసామన్నమాట. ఇంకా బయటకు వదిలామనుకోండి, ఇంకా మనం పొలంలో ఏదైనా మందులు కొట్టి అవి తినేస్తాయి కదా పురుగులు, అవన్నీ మళ్ళీ హెల్త్కి పాడైపోతుందని ఇట్లనే లోపల పెట్టేసి దానికి ఇంకా కావాల్సినవన్నీ వాళ్ళు టైంకి చూసుకోవటం అవన్నీ. ఇంకా మా కుష్బాబుకి అయితే ఇవన్నీ కొత్తగా అనిపిస్తున్నాయి. సో బేసిక్గా ఇది ఫస్ట్ టైం ట్రై చేయడము. అండ్ ఇవన్నీ కూడా నాటుకోళ్ళు అనమాట. ఇంకా ఎగ్స్ కూడా మనకి దేశీ ఎగ్సే కదా వస్తాయి. సో ఇలాగైతే ఫామ్ చిన్నగా అయితే నేను అలా గ్లిమ్స్ లాగా అయితే షేర్ చేశాను చూడండి. ఇంకా వచ్చేసి ఈ ఫామ్లో ఇట్లాగా మిరపనారు కూడా వేసాము. సో మాకు అవసరం అనమాట. సో అందుకని చెప్పేసి ఎలాగో పనికొస్తాయని చెప్పేసి మిరపనారు కూడా వేసాము. సో చిన్నగా అప్పుడైతే కాయలు రావడం స్టార్ట్ అయింది. సో భలే క్యూట్గా అనిపిస్తుంది నాకైతే. ఏదో మనం పెంచి అలా కాయలు వచ్చాయనుకోండి ఎంత బ్యూటిఫుల్గా ఉంటుంది కదా, హ్యాపీనెస్. సో నాకైతే మోస్ట్ హ్యాపీయెస్ట్ థింగ్స్ అంటే ఇవే అనమాట. సో నాకైతే చాలా నచ్చుతుంది. ఫామ్లో చూసారు కదా అన్నీ ఉంటాయన్నమాట. చెట్లు, మామిడి చెట్టు, జామ చెట్టు, ఇంకా మునగ చెట్టు, ఇంకా లేదంటూ లేదనమాట. మోస్ట్లీ అన్నీ వేసాము. ఇంకా నేరేడు పండు కూడా వేస్తున్నాం అనమాట. సో నిమ్మ చెట్టు ఉంది, సపోటాల చెట్లు ఉన్నాయి, అన్నీ ఉన్నాయి. సో మాకు ఏదైనా అనిపించిందంటే అవి వేసి ఇలా గ్రో చేస్తూ ఉంటాము, మనకి ఆర్గానిక్గా వచ్చేస్తూ ఉంటాయి కదా అని చెప్పేసి. సో నేను చెప్పాను కదా ఈ వీడియోలోనే చిన్న నుంచి పెద్ద అయ్యే వరకు ప్లాంట్స్ అన్నీ కూడా చూపిస్తానని చెప్పేసి. సో ఇలాగైతే చూసారు కదా. అండ్ టొమాటోస్ అయితే ఎక్కువ వేసాం కానీ అన్నీ హెల్తీగా రాలేదన్నమాట. సో ఇప్పుడున్న పరిస్థితి ప్రకారం టొమాటోస్ కనుక వేసుకున్నాం అంటే చాలా బాగా అనిపిస్తుంది. అండ్ నా మోస్ట్ ఫేవరెట్ మూమెంట్ ఏంటంటే
ఇలాగ హార్వెస్ట్ చేయడము. బేసిక్గా అయితే నేను వచ్చిన స్టాఫ్ దగ్గర కోపిస్తాను, కాకపోతే ఈసారి నేనే హార్వెస్ట్ చేయాలని ఇష్టం అనమాట. సో అందుకని చెప్పేసి నేనే హార్వెస్ట్ చేస్తూ ఉన్నాను. లేదంటే కోసి ఇంటికి తీసుకొచ్చి ఇచ్చేస్తారు. కానీ ఆ హ్యాపీనెస్ మనమే స్వయంగా కోసుకుంటే భలే అనిపిస్తుంది కదా. సో ఎంతమందికి ఇట్లాగా ఫామ్ అంటే న్యాచురల్గా మనమే గ్రో చేసుకొని కట్ చేసుకొని వాటిని వంట చేస్తే ఎంతమందికి ఇష్టం అనేది నాకైతే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. సో మోస్ట్లీ అందరికీ ఉంటుంది, కాకపోతే మనకున్న సిచ్యువేషన్స్కి, మనకున్న ఎన్విరాన్మెంట్కి, మనకున్న హడావిడికి ఈ రోజుల్లో మనం గ్రో చేసుకొని మనమే తినాలంటే చాలా కష్టం అయిపోతుంది కదా. సో ఇలాగైతే కొన్ని కొన్ని నాకు మంచిగా అనిపిస్తుంటాయి. ఐ ఫీల్ సో హ్యాపీ. అలాగే ఈవినింగ్స్ వచ్చేసి ఏమైనా ఉంటే చూసుకొని వెళ్తుంటాను, తర్వాత పంపించి నేనైతే కోపించుకొని రమ్మంటాను అనమాట. ఇంకా చిక్కుడుకాయల చెట్లు అయితే అసలు చెప్పక్కర్లేదు, ఎంత చిన్నవైనా కానీ అసలు బోల్డ్ అని వచ్చేస్తాయి అన్నమాట. ఒక రోజు మార్చి రోజు ఏంటి, రోజు వచ్చేస్తాయి. అసలు వాటి గురించి అయితే ఆలోచించాల్సిన అవసరం లేదు. అండ్ అట్ ద సేమ్ టైం బెండకాయలు కూడా అనమాట. సో ఇంకా ఆర్గానిక్ ఫార్మింగ్లో ఒక మిస్టేక్ అంటే ఒక నెగిటివ్ పాయింట్ ఏంటంటే వంకాయల చెట్లు మాత్రం రావు, ఎందుకంటే వంకాయలకి పురుగు ఎక్కువ ఉంటుంది కదా. సో మనం ఎంత మందు కొట్టకపోతే మాత్రం అన్నిట్లో పురుగులు ఉంటాయి, మోస్ట్లీ అన్నిట్లో పురుగులు ఉన్నాయి. నేను వంకాయ చెట్లు అండ్ చిక్కుడుకాయలు కూడా బాగా వచ్చేసాయి. సో వెరీ సూన్ అవి కూడా హార్వెస్ట్ చేద్దాం. బట్ ప్రస్తుతానికైతే వంకాయలు చూపిస్తాను. ఇంకా అయితే పూలు వచ్చాయి. సో కాకరకాయలు కూడా వేసామన్నమాట. అంటే అవి బాగా కొంచెం వచ్చాక పందిరి కట్టిద్దామని. సో ఇప్పుడే పందిర్లన్నీ కట్టించి అల్లిచ్చాము. అండ్ మనము ఆర్గానిక్గా పండించినవి ఏంటంటే కొంచెం బాగా గ్రో అవుతాయి, అంటే హెల్తీగా గ్రో అవుతాయి అన్నమాట. అండ్ అట్ ది సేమ్ టైం మనం ఏ మందులు కొట్టాం కాబట్టి వెరీ సేఫ్ టు ఈట్ అనమాట. తర్వాత చూసారు కదా, సొరకాయలు కూడా వేసాము, బుజ్జి బుజ్జి పిందెలు ఉన్నాయన్నమాట. సో ఇంకొక వ్లాగ్ ఉంది, ఆ వ్లాగ్లో నేను చూపిస్తాను అన్నీ పెద్ద అయిన తర్వాత ఎలా ఉన్నాయి ఏంటి అనేది. సో దట్ వాజ్ అ వెరీ గుడ్ ఫీలింగ్, నాకైతే మంచి ఇష్టం అనమాట. సో అలాగే వెళ్తాను, కాకపోతే మన దగ్గర ఉన్నవి మనం ఎక్కువ ఎంజాయ్ చేయలేమంటారు. సో నేనైతే ఎక్కువ వెళ్ళడానికి అవ్వదు, ఇంకా ఎప్పుడైనా కుదిరినప్పుడు వెళ్తూ ఉంటాను. సో ఇవి కొంచెం పెద్దవయ్యాయి. ఇలాగైతే అన్నీ చూసేసి ఇంకా ఎక్కువ ఉన్నప్పుడు కోసి అందరికి ఇవ్వడం, తర్వాత పక్కనింటి వాళ్ళకి అట్లా ఎట్లా చేస్తూ ఉంటాం అనమాట. మన దగ్గర ఎక్కువ ఉన్నప్పుడు ఒకరికి ఇవ్వడంలో తప్పలేదు కదా. సో అవి 2-3 చెట్లు అయినా కానీ ఎక్కువ వచ్చేస్తున్నాయి అన్నమాట. సో అందుకని చెప్పేసి అలాగా మా ఖుషిబాబు అయితే ఆడుకుంటూ ఉన్నాడు. ఇది ఫైనల్లీ అయితే మనం మన తోటలో ఫస్ట్ హార్వెస్ట్ చేసిన బెండకాయలు, అందుకని అలా వీడియో తీసి పెట్టానమాట. దట్ వాజ్ వెరీ గుడ్ ఫీలింగ్ కదా. బెండకాయలు బాగా టేస్టీగా, అండ్ ఇంకొకటి ఏమంటారు, లేతగా మనకి ఎప్పుడు కావాలంటే అప్పుడు కట్ చేసుకోవచ్చు కదా. సో అది ఆ రోజు ఇంకా లంచ్ బాక్స్కి ఖుషికి లేడీస్ ఫింగర్ ఫ్రై, అది కూడా మన ఫామ్లో నుంచి కలెక్ట్ చేసింది. సో అదనమాట విషయం. ఐ హోప్ ఈ బ్లాగ్ మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, అండ్ స్టే ట్యూన్ ఫర్ మోర్ ఇంట్రెస్టింగ్ వీడియోస్. దిస్ ఇస్ సౌమ్య సైనింగ్ ఆఫ్. విల్ బీ బ్యాక్ విత్ అన్ ఇంట్రెస్టింగ్ వీడియో టుమారో. అండ్ ఇంకా మన వీడియోస్ ఎవరైనా కనుక మిస్ అయితే నేను డిస్క్రిప్షన్లో లింక్స్ ఇస్తాను. ప్రెగ్నెన్సీ సిరీస్ అన్నీ కూడా వరుసగా పెడుతున్నాను. సో ఆ వీడియోస్ అన్నీ కూడా వాచ్ చేసేయండి. బాయ్.